నార్మల్లో నీళ్ళు ఎక్కువ పడిపోయినాయి. ఇప్పుడే కింద తీసాను. నార్మడి ఈ మళ్ళీ పోసేది నీళ్ళు ఎక్కువ కాలువలోకి పోవట్లేదని చెప్పి పై మళ్ళీకి మార్చుకున్నాము. అందువల్ల ఎక్స్ట్రా పోసాను. ఒడ్లు నేనే ఉంచి పెట్టుకుంటాను. విత్తనాలు ఒక పొలం ఒక పాతలో ఒడ్లు ఆపి పెట్టుకుంటాను. చూస్తే నారు ఇంకా 5-6 ఎకరాలకి ఎక్కువే మిగిలేటట్టు ఉంది. ఇటుకలు కొట్టేసి నారు తేలుతూ ఉంది. ముందు సామాన్యంగా పెట్టను నేను.